咱到甲這个經8.49。有一擺世尊蹛佇彌薩迦波斯的樓佇東遠的廟薩瓦蒂舍外啦。了彌薩迦來揣世尊，來拜訪世尊啊。頂禮伊了坐落一邊，啊世尊共伊講：彌薩迦，若是這个查某有四項物件，伊就是成功佇這个世間，這个世間有佇伊的手。啥物四項物件？這个查某會曉做伊的工，伊會曉管在工人，伊會曉體伊的查埔人的心，伊會曉顧伊的查埔人的家伙。了彌薩迦，這个查某按怎是會曉做伊的工？伊的查埔人的厝的生理啊，羊毛啊，是棉花等等啊，這个伊會曉學，會曉做，會曉安排料理較了。了伊按怎會曉管在工人？伊的查埔人的奴才、查某囝、工人較了，伊會曉管。伊知每一个做偌濟，做偌少，會做啥物，袂做啥物。了伊按怎會曉體伊的查埔人的心？伊會曉應受伊的查埔人。啥物伊的查埔人無歡喜，伊毋敢做，所以伊會曉體伊的查埔人的心。了伊按怎會曉顧伊的查埔人的家伙？伊的查埔人趁轉來的鐳，抑是米，抑是金，抑是銀，伊會曉顧，伊無偷摕，無亂亂耍，無亂亂開。有了這个四項物件，彌薩迦，這个查某就是成功佇這个世間，這个世間有佇伊的手。那我停者來解釋啊，佛講這个查某啊，愛成功這世啦，啊，佇這个世間啦，愛有這个四項物件啦，啊，就是講要做伊的工，要管在工人，體伊的查埔人的心，佮顧伊查埔人的家伙啦。了佛閣講，彌薩迦，若是這个查某有四項物件，伊就是成功後世，後世有佇伊的手。啥物四項物件？彌薩迦，這个查某有信心、道德、布施佮智慧。了伊按怎是有信心？伊有信心佮如來，相信講如來覺悟了，伊是世尊、阿羅漢、三藐三菩提等等。了伊按怎是有道德？伊不殺生，不偷摕，不邪淫，不妄語，不啉酒。了伊按怎有布施？伊蹛佇厝無自私，愛布施，手無翳絚絚，人討啥物伊愛予，歡喜布施。了伊按怎是有智慧？伊是賢的人，伊了解講較了物件，抑是較了情形啊，生佮滅，伊閣通這个聖人的道欲滅苦，有這个四項物件，彌薩迦，這个查某就是成功後世，後世有佇伊的手。啊，這个經我捌汝讀了啊，這个經是教查某啊，按怎會成功這世佮後世啦。這个按呢款的經啊，有誠濟佇這个巴利經內面啊，伊教在家人啊，按怎行好的路啦。啊，所以這个後尾來啊，佛講這个咱啊查某欲成功後世啊，欲顧這个四項物件啦，有信心佮三寶啊，有道德，就是講有嚴這五戒啊，愛布施，佮有智慧啦。所以你若是會記啊，較早我講別个經本啊，佛有講，咱的爸母的功勞真正大啦。所以咱欲答咱爸母的功勞啊，無呢閒。但是若是咱有教咱的爸母這个四項物件，就是講教伊有信心，愛嚴戒，愛布施，佮有智慧啊，咱就是答咱的爸母的情。按怎呢？因為若是咱爸母有對這个四項物件，伊後世啊，伊就出世好的位啦，出世佇天頂啊。